안녕하세요, 여러분. 오늘은 우리 몸에 정말 좋은 약재, 도라지 이야기를 해볼까 합니다. 쌉쌀하면서도 독특한 매력을 가진 도라지 혹시 좋아하시나요? 그냥 먹어도 맛있지만 놀랍게도 이 도라지가 옛 의학서인 동의보감에서는 길경이라는 특별한 이름으로 불렸다는 사실 알고 계셨나요? 네, 맞아요. 길경은 바로 말린 도라지의 약재 이름이랍니다. 동의보감에 따르면 길경, 즉 도라지는 기관지 건강에 아주 좋고 특히 가래를 사귀는 데 탁월한 효능이 있다고 기록되어 있어요. 목이 칼칼하거나 기침이 날 때 따뜻하게 우려낸 도라지차 한 잔 어떠세요? 몸과 마음이 편안해질 거예요. 도라지의 놀라운 효능 이제 잊지 마시고 오늘부터 도라지 찬을 좀 더 가까이 해보시는 건 어떨까요? 건강한 하루 보내세요. 그럼 다음엔 또 다른 알찬 정보로 찾아올게요.